ކިނބިގަސްދޮށުގޭ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމާ ކެނެރީގޭ މުޙައްމަދު ނަޝީދަކީ ދެ ހަތުރުންނޭ ބުނުމުން އެއީ ދޮގަކަށް ނުވާނެ. އަދު ދެމީހުން މިތުރުންގެ ގޮތުގަ ބައިއަތު ހިއްޕަވައިގެން ދެ ރައީސުން ތިއްބެވި ނަމަވެސް، ދޭތެރެ ދޭތެރެއިން ދެބޭފުޅުންގެ ދެމެދުގަ ނުރުހުމުގެ ބަސްތަކާ ބަހުގެ ހަމަލާތައް ނުސީދާކޮށް ނަމަވެސް ބަދަލުކުރާތަން އެއީ ފެންނަ މަންޒަރެއް. ގަބުޅި ކަތީބު ޒަމާނުގަ ވިޔަސް، ބޮޑުކާފާ ކުޑަކާފުގެ ޒަމާނުގަ ވިޔަސް، ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމަކީ ރާއްޖޭގަ މިހާތަނަށް އެންމެ ގިނަ ދުވަސް ވަންދެން ވެރިކަން ކުރެއްވި ބޭފުޅާ. ބައެއް ފަރާތްތައް ސިފަކުރާ ގޮތުގަ ސިޔާސީ ގޮތުން މިއަދު ރާއްޖޭގަ ހުންނެވި އެންމެ ދޮށީ ބޭފުޅާ. ދިގު 30 އަހަރުގެ ތެރޭގަ ރައީސް މައުމޫން ވެސް ހެޔޮ ވެރިކަމެއް ކުރެއްވިކަން އެއްބަޔަކު ގަބޫލުކުރާއިރު، އެމަނިކުފާނުގެ ދިގު 30 އަހަރަކީ އަނިޔާވެރި ކަޅު ދުވަސްތަކެއްގެ ގޮތުގަ ސިފަކުރާ ބައެއްވެސް މަދެއް ނޫން. މާޒީގެ ތެރެއިން އެ ވާހަކަތައް ދައްކާ ފަރާތްތައް އަދިވެސް އެ ވާހަކަތައް ދައްކާ. ދީނީ ޢިލްމުވެރިންނަށް ދިންކަމަށް ބުނާ އެކި ވަރުގެ އަނިޔާތަކާ، ޖަލުގަ ދިން އަނިޔާތަކުގެ ވާހަކަޔަކީ އަދިވެސް އަޑު އިވޭ ވާހަކަތަކެއް. ޖަލުގަ އަނިޔާކޮށް މަރާލި އީވާން ނަސީމްގެ ވާހަކަޔާ، އެކަމާ ވިދިގެން ޖަލުގަ ހިނގާދިޔަ ހަމަނުޖެހުންތަކުގެ ވާހަކަޔަކީ އަދިވެސް މުސްކުޅި ނުވާ ވާހަކަތަކެއް. ޖައްވަށް ފަޒަޔަށް ވައިގެ ތެރެއަށް ބަޑިޖެހި ވާހަކަޔަކީ ޚުދު އެމަނިކުފާނުވެސް އެއްބަސްވެވަޑައިގަންނަވާ ވާހަކައެއް. އެހެނެއްކަމަކު، ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމަކީ ގިނަ ދިވެހިންގެ ހިތުގަ ޚާއްޞަ ގަދަރެއް އަދިވެސް ދެވިފަ އޮތް ބޭފުޅެއް. އެހެންނަމަވެސް، އެ ވާހަކަތަކަށް މާ ފުންކޮށް ނަޒަރު ހިންގާލާކަށް ނެތިން. އޭގެ ބަދަލުގަ ކޮންމެވެސް އާ ވާހަކައެއް ދެއްކުން މާ ބުއްދިވެރި. އެކަމަކު، އެ ވާހަކަވެސް މި ހިމަނާލީ މާޒީން ފިލާވަޅު ލިބިގަތުމަކީ ބުއްދިވެރިން ކުރާ ކަމަކަށް ވާތީ. އިސްވެ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް، ރައީސް މައުމޫނާ ރައީސް ނަޝީދަކީ އަދު ދެ މިތުރުންގެ ގޮތުގަ ބައިއަތު ހިއްޕަވައިގެން ތިއްބެވި ނަމަވެސް، އެކުގަ ސެލްފީ ނަގާ ހިނިތުންވެ ސަލާން ކޮށްލާތަން ފެނުނު ނަމަވެސް، ދެ ބޭފުޅުންނަކީ ސިޔާސީ ގޮތުން ނުހަނު ޚިޔާލު ތަފާތު އަދި ނުހަނު ވާދަވެރި ދެ ބޭފުޅުން. ޚާއްޞަކޮށް ރައީސް މައުމޫންގެ އަނިޔާވެރިކަމުގެ ވާހަކަ ފާޅުގަ އެންމެ ގިނައިން ދައްކަވާ ސިޔާސީ ލީޑަރަކަށް ވާނީވެސް ރައީސް ނަޝީދު. އިހަކަށްދުވަހު އަނެއްކާވެސް ފެނިގެން އެދިޔައީ މިފަދަ މަންޒަރެއް. ރާއްޖޭގަ މިހާރު އުފެދިފައިވާ ކުރީގެ ރައީސުން ހިފާ ހައްޔަރުކޮށް ޖަލަށްލުމުގެ ސަގާފަތަށް ނުރުހުން ވާކަން ހާމަކުރައްވަމުން އަނެއްކާވެސް ރައީސް ނަޝީދު މިސާލު ނެންގެވީ ރައީސް މައުމޫންގެ އަނިޔާވެރިކަމުގެ ވާހަކައިން. ނަޝީދު ވިދާޅުވީ، ރައީސް މައުމޫނަކީ އަނިޔާވެރި ވެރިކަމެއް ކޮށްފަ ހުންނެވި ބޭފުޅެއްކަމަށް. ދިވެހިން ފިއްކަނޑައިގެން ދާވަރުގެ ދިގު 30 އަހަރުގެ އަނިޔާވެރި ވެރިކަމެއް ކުރެއްވި ބޭފުޅެއްކަމަށް. އެމަނިކުފާނު އަބަދުވެސް ވިދާޅުވާ ބަސްކޮޅެއް ތަކުރާރު ކުރެވުމަކުން އަމުދަކުން އަޅުގަނޑު ހައިރާނެއް ނުވަން. އެކަމަކު އަޅައިގަންނަ ތަންކޮޅަކީ، ރައީސް ނަޝީދު މިހެން ވިދާޅުވެފަ މިވަނީ ރައީސް މައުމޫނު ވެސް މިކަމާ ކޮންމެވެސް ވަރަކަށް ގުޅޭ ވާހަކަފުޅެއް ވިދާޅުވިތާ މާ ދުވަސްތަކެއް ނުވަނީސްކަން. އަޅައިގަންނަން ޖެހުނީވެސް، ކޮށިއަރާ ގޮތްވީވެސް، ކަރު ކެހިލަން ޖެހުނީވެސް، މިހާރު އުފެދިފައިވާ ސަރުކާރު ކޯލިޝަންގެ އެއް ހިއްސާދާރެއްގެ ގޮތުގަ ރައީސް މައުމޫން ހުންނަވަނިކޮށް، ކޯލިޝަންގަ ހިމެނިވަޑައިގަންނަވާ އެހެން ލީޑަރަކު އެމަނިކުފާނަކީ އަނިޔާވެރިއެއްކަމަށް ކަނޑައެޅުމުން. މިހާ ހިސާބުން ދެން ޚިޔާލަށް އަންނަނީ މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ރައީސް މައުމޫން ވިދާޅުވި ވާހަކަފުޅު. އެއީ ސަރުކާރުގެ ކޯލިޝަންގެ އެއް ހިއްސާދާރުގެ ގޮތުގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެއްވި ނަމަވެސް، ކޯލިޝަންގެ ތެރެއިން އެމަނިކުފާނު ބޭނުންފުޅު ނުވާފަދަ އަޑުތަކެއް ބައެއްފަހަރު އަޑުއައްސަވަން ޖެހިވަޑައިގަންނަވާކަމަށް ވިދާޅުވި ވިދާޅުވުން. މާ ލަސްތަކެއް ނުވެ ކަން ވެފާވެސް މިއޮތީ އެހެންތާ؟ މި ވާހަކަތައް އެކަންޏެއް ނޫން. ސިޔާސީ ގޮތުން ދެބޭފުޅުންގެ ވިސްނުންފުޅުވެސް ނުބައްދަލުވާހާ މިންވަރަށް ތަފާތު. އެއްބޭފުޅަކު ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރައްވާއިރު، އަނެއްބޭފުޅަކު އަންގަވަނީ އެއީ ދެމީހަކު މަޝްވަރާ ކޮށްލައިގެން ނިންމޭނެ ކަމެއް ނޫން ކަމަށް. މިހެން ގޮސް އެތައް އެތައް ކަމެއް. ކޯލިޝަން ހަދައިގެން ތިއްބެވި ނަމަވެސް، ދެބޭފުޅުން ވެސް ފާޅުގަ ބަހުގެ ހަމަލާ މަދުން ނަމަވެސް ބަދަލުކުރޭ. ކޯލިޝަންގަ ރައީސް މައުމޫން ބާކީ ކޮށްލާފަ އިންނަހެން ވެސް ދޭހަވޭ. އެއްވެސް ހާލެއްގަ ރައީސް މައުމޫނަކީ ނުވަތަ ރައީސް ނަޝީދަކީ އަނިޔާވެރިއެއްކަމަށް ނުވަތަ އިތުރުފުޅު ހައްދަވާ ވެރިއެއްކަމަށް އަޅުގަނޑު ނިންމާކަށް ނެތިން. ނަމަވެސް ހިތުގަ އުފެދޭ ސުވާލަކީ، މި މަގުން ކަންތައް ވަމުން ދާއިރު، ސަރުކާރު ކޯލިޝަންގަ ރައީސް މައުމޫންގެ ދައުރަކީ ކޮބައިތޯ؟ ނުވަތަ ކޯލިޝަންގަ އެމަނިކުފާނުގެ ހިއްސާ އޮތީ ކޮން މިންވަރަކަށްތޯ؟ އެމަނިކުފާނަކީ ކޯލިޝަންގެ މަނާފުކެއްތޯ؟ އެއްވެސް ހާލެއްގަ އެމަނިކުފާނަށް ފާޑުކިޔުމުގެ ނިޔަތެއް އަޅުގަނޑުގެ ނެތް. ނަމަވެސް ރާޒުވާ ބޯޑު މިސާލެއް މިޖެހީ، މިއީ އަޅުގަނޑުގެ ޚިޔާލަށް މިކަން އަންނަ ގޮތް ކަމަށް ވާތީ. ގައިމު މަނާފުކަކުން ވެސް ސައި ކިޔޭތަން އާދޭ.